웹스퀘어 퀵하이드입니다. 그리드뷰의 Set Delimiter 함수에 대해 알아보겠습니다. 이 함수는 그리드뷰 컬럼의 Delimiter 속성 값을 변경하며, 컬럼의 인풋 타입이 Auto Complete, Check Combo Box, Select일 때 사용할 수 있습니다. 사용 예의입니다. 인덱스가 2인 컬럼의 Delimiter 속성 값을 설정하는 예시입니다. 예제를 통해 확인해 보겠습니다. 그리드뷰입니다. 첫 번째 컬럼의 인풋 타입은 Select Display Mode는 Label Delim Value입니다. 두 번째는 Auto Complete, Label Delim Value입니다. 세 번째는 Check Combo Box, Label Delim Value입니다. 브라우저에서 인풋 타입이 Select in Column, Auto Complete in Column, 그리고 Check Combo Box in Column을 확인할 수 있습니다. 그리드뷰 하단에는 트리거가 있고, 이 트리거를 클릭하면 Set Delimiter 함수가 실행되는데, 이 예제는 세 번째 컬럼의 구분자를 변경하는 코드입니다. 트리거를 클릭하면 세 번째 컬럼의 구분자가 변경됩니다. 이번에는 첫 번째 컬럼의 구분자를 슬래시로 변경해 보겠습니다. 저장합니다. 화면을 다시 로딩합니다. 첫 번째 컬럼의 구분자인 하이픈이, 트리거를 클릭하면 슬래시로 변경됩니다. 웹스퀘어 퀵가이드를 시청해 주셔서 감사합니다. 첫 번째 컬럼의 구분자인 하이픈 검색, 그리고 그 짧은 누구도 다 지키기 때문에 세 번째 머무룡열소입니다.